이렇게 몸 상태가 아픈 와중에도 저런 게 맛있어 보인다니. 너도 참 중증이다 진짜. 어떡하면 좋아 진짜로. 큰일 났어 큰일 났어. 이놈의 식욕 식탐 진짜 어쩔 거야. 그니까요. 아니 아프면 사람들 아프고 나면은 막 몸무게 또 저 그 몸무게 재봤는데 몇 킬로 빠졌어요. 뭐 1kg 빠졌어요. 막 이러면서 밥도 못 먹고 막 이러는데 나는 잘만 먹어.